มา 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 ต่อจากคลิปที่แล้ว ที่สาวไปเก็บผักขี้เหล็ก ไปปีนขึ้นต้นขี้เหล็กอยู่ข้างสาอยู่ท้ายสวนพู้น มื้อนี้ก็สิมาทำการแกงขี้เหล็กใส่หนัง แล้วก็ใส่ไข่มดแดง ให้ซิมให้เบิ่งกันจ้า ขี้เหล็กได้มาเมื่อวาน ก็ต้มเรียบร้อยแล้ว ก็ขมแหน่อำลำแหน่จักหน่อยเนาะ ขมอำลำแหน่ หวานเป็นลมขมเป็นยา เพิ่นว่า ก็ได้อยู่ปั้นหน่อยหนึ่ง บัดนี้สาวไปคลองถมไปตลาดนัด ก็เลยได้มาอีกกำหนึ่ง แล้วก็ได้หนัง แล้วก็ได้ไข่มดแดงมานำ กะว่าสิแกงกินแซ่บๆ โลดล่ะ ใส่หนังหลายๆ ใส่ไข่มดแดงพร้อม ถ้าซื้อมากินแบบที่เขาเฮ็ดสำเร็จแล้วนั่น มันก็บ่จุใจเนาะ สำหรับหนังที่เขาใส่นั่น ก็ถุงละ 20 บาท 30 บาท เขาก็ใส่บ่หลายเนาะ บ่คือเฮ็ดกินเองล่ะ เฮ็ดกินได้หลายมื้อหลายคน นี่แกงหม้อหนึ่งนี่ ก็จักสิกินเบิดหรือบ่เด้นี่ บ่แม่นสิกินอยู่สามมื้อ เพิ่นว่าจั่งสิเบิด ไข่มดแดงเนี่ย เพิ่นก็มีอยู่เนาะยามนี้ สาวก็นึกว่าแต่เพิ่นสิบ่มี อันได้มา 50 บาท ก็เอามาใส่ พอได้สร้างสีสันซื่อๆ นี่ล่ะ ขั้นตอนแรก สาวก็สิตำบักพริก ตำบักพริกแล้ว สาวก็สิตำหอมบั่ว หรือว่าอันหอมแดงเฮานี่ล่ะ ตำอย่าให้ละเอียดแฮง แล้วก็ใส่กระเทียมนำ ก็แล้วแต่สูตรไผสูตรมันเนาะ อันสูตรนั้นก็บ่ตายโตดอก แล้วแต่ไผสิเฮ็ดใส่หยังก่อนใส่หยังหลัง ก็แล้วแต่มักเลยจ้า สาวก็สิถิ่มตะไคร้ลงไปนำ แล้วก็เหยาะเกลือลงนิดหน่อย นี่ล่ะ ขี้เหล็กที่อันสาวต้มไว้ แล้วก็ซื้อมาอีกกำหนึ่ง ร้านที่เขาขายขี้เหล็กต้มนั่น เขาก็มีน้ำยานางนำ สาวก็เลยได้น้ำยานางสำเร็จมาเลย เขาว่าอันเขาตำข้าวเบื่อใส่แล้วว่าซั่น เออ ก็ดีไปเนาะ เฮาก็บ่ได้มาเขาไว้ นี่ล่ะจ้า ไข่มดแดง 50 บาท อาหารชั้นสูงเนาะ มันก็สิแพงๆ แหน่ล่ะ กลิ่นเริ่มหอมออกมาแล้ว นี่สาวก็สิใส่หนังเลยเด้อ เทจวกลงไปเลยจ้า หนังเน้นๆ เน้นหนังเด้อมื้อนี้ จากนั้นเฮาก็สิโคเล่โคเล่ให้มันเข้ากัน อันทรงน้ำยานางสิน้อยไป สาวก็สิเติมน้ำยานางอันลงใส่อีกเนาะ ตอนนี้ก็เวลาประมาณ 6 โมงแล้ว ก็สิทรงฟ้าวแหน่จักหน่อย เพราะว่าย้านมันมืด เดี๋ยวสิถ่ายคลิปบ่แล้ว นี่จ้า สาวใส่น้ำปลาร้าบูมบูม ตำส้มกะแซ่บ ใส่แกงกะแซ่บ ตำส้มนี่เป็นน้ำแตกจวกๆ เลยล่ะ สาวสิบอกให้ กินเทื่อเดียวติดใจเลยจ้า สาวสั่งมาไว้แพ็คหนึ่ง ตอนนี้ใกล้สิเบิดแล้ว เพราะว่ามันตำส้มแซ่บเนาะ ก็กินส้มตำดูๆ ใส่อันนี้ล่ะ ปลาร้าเพิ่นสิบ่เค็ม ออกหวานแหน่ รสชาตินี่ถูกใจสาวคัก ตำส้มนี่เป็นน้ำจวกๆ เลย อุ้ย มักคัก เด็กน้อยตำให้กินก็ยังแซ่บ เพราะว่าปลาแดกมันแซ่บเนาะ ผู้ใดอยากลองชิม อยากลองเอาไปตำส้มเบิ่ง เดี๋ยวสาวสิปักพิกัดร้านเพิ่นให้เด้อ ไผที่มักตำส้มตำ กินส้มตำดุๆ รับรองว่าบ่ผิดหวังจ้า น้ำเต็มจานแน่นอน นี่สาวใส่ลูกโดดไปแล้ว แล้วก็สิใส่ไข่มดแดงลงไปเลยจ้า เทจวกลงไปเลย นี่ เป็นจั่งใดบาดนี้ หอมทะลุจอบ่ ผู้ใดอยากกินแกงขี้เหล็กนำสาว คอมเมนต์มาหากันเด้อจ้า สุดท้ายแล้วก็ใส่ต้นหอม แล้วก็ผักอีตู่ลงไปเลยจ้า โคเล่โคเล่ให้เข้ากัน ป๊าด สมาหอมแท้เนาะ มาเด้อ ผู้ใดอยากกินแกงขี้เหล็ก พายติบข้าวมาหาสาวเด้อนี่ ลูกโดดอะ มีแต่ลูกใหญ่ๆ งามๆ นี่ล่ะ คือเสน่ห์อาหารอีสานบ้านเฮา ผู้ใดได้กินแล้วก็สิติดใจเด้อ อาหารอีสานนี่แซ่บคัก ตอนนี้ก็ได้เวลามืดค่ำพอดีเลย ก็สิตักไว้ให้อีพ่อ แล้วก็สิตักไปส่งยายเฒ่า แล้วก็ไปส่งน้าอีกผู้ละถ้วย ที่เหลือก็เหลืออยู่ประมาณถ้วยหนึ่งนี่ล่ะ ก็สิเอาไว้อุ่นกินมื้ออื่นเช้า หอมๆ ไปละเด้อ บ๊ายบายจ้า